కస్టమర్ టీ ఫ్యాక్టరీకి వెళ్ళేటప్పుడు అక్కడ కారు బైక్ పార్క్ చేస్తున్నాం. దొడ్డపేటలో ఉంది టీ ఫ్యాక్టరీ. సో మళ్ళీ ఏం చేస్తారు తెలిసిన వాళ్ళు ఒక ట్యాగ్ వేస్తారన్నమాట. ఈ ట్యాగ్ వచ్చేసి స్కాన్ చేస్తారు వాళ్ళు లోపలికి వెళ్ళిన తర్వాత. మనం అవునా కాదని వాళ్ళు ట్యాగ్ వేసేటప్పుడు మనం ఏం చేయాల్సిన ఈ ట్యాగ్ తీసుకొని లోపలికి వెళ్ళాల్సి ఉంటుంది మనము. థ్యాంక్ యూ బ్రో. Like, share and subscribe to ఫ్రెండ్స్. ఈరోజు మనం ఊటీలో ఉన్న టీ కంపెనీ ఫ్యాక్టరీకి వచ్చినాం. టీ ఫ్యాక్టరీలో అది ఏ విధంగా తయారు చేస్తారు టీ ఆకుని చూద్దాము. ఇది ఫస్ట్ బ్రిటిష్ వాళ్ళు వాడిన మిషన్. ఇది టీ ఆకుని కట్ చేయడానికి కానీ దాన్ని తీసుకురావడానికి కానీ దీన్ని యూజ్ చేసినది. అక్కడ చూస్తే మీకు మొత్తం అర్థమవుతుంది. చూడండి ఒకసారి క్లియర్గా చూడండి. మొత్తం రాసిన మ్యాటర్ ఫస్ట్ యూజ్ చేసిన మిషన్ అంటే ఇది రిషి ప్లేట్ అంటే దీని పేరు. నెక్స్ట్ ఇదే. దాని తర్వాత ఆకులో నీళ్ళు వరుసగా వెళ్తే దీంట్లో వేడి చేసి ఇక్కడ లోపలికి వెళ్ళి కట్ అయిన తర్వాత వేడి అవుతుంది అంటే దీంట్లో. ఒకసారి చూడండి. ఇది టీ ఆకులు మొత్తం దీంట్లోకి వస్తే ఇందులో నుంచి వెళ్తాయి, వెళ్ళి కట్ చేసుకున్నాయి. బ్రిటానియా అని ఉంది దీనిపైన పేరు. ఇది కూడా బ్రిటిష్ కాలం నాటిదే, ఇది మంది కాదు. ఈ టీ కంపెనీ పక్కలోనే మనకి అక్కడ రోప్స్ ఉన్నాయి. రోప్స్లో మనం వెళ్ళి రావచ్చు పైన అంతా. చూడండి ఒకసారి. దీనికి దగ్గరలోనే రోప్స్ ఉన్నాయి. మనం లోపలికి ఎంటర్ అయ్యే ముందు ఇక్కడ 10 రూపాయలు రాసినారు టికెట్. ఆ టీ ఫ్యాక్టరీలోకి వెళ్ళడానికి ఎంట్రీ టికెట్ వచ్చి 10 రూపాయలు. మనకైతే స్టార్టింగ్లో ఒక బ్యాండ్ ఇచ్చినారు. ఆ బ్యాండ్ కట్టుకొని లోపలికి వెళ్ళాలి మనము. చేంజ్ అదే మీద ఇక్కడ మనం ఎంట్రెన్స్లో 10 రూపీస్. ఈరోజు మెయింటెనెన్స్ ఫ్రీ. ఈరోజు మెయింటెనెన్స్ ఛార్జెస్ ఫ్రీ అంటే ఈరోజు మామూలుగా వస్తే మెయింటెనెన్స్ ఛార్జ్ చేస్తాను 10 రూపీస్. వీళ్ళు ఫీజు ఏం లేదు, చూడడానికి ఏం లేదంట. మెయింటెనెన్స్ మాత్రం 10 రూపీస్ ఛార్జ్ చేస్తారు. ఈరోజు అది కూడా ఫ్రీగా ఉందండి మనకు. థ్యాంక్ యూ బ్రదర్. మనమైతే లోపలికి ఎంటర్ అయినాం. ఇప్పుడు అక్కడ మ్యూజియం ఉంది సార్. ఓకే, ఇక్కడ రండి, ఎక్స్ప్లెయిన్ చేస్తాను. ఓకే ఓకే. ఇక్కడ మ్యూజియం ఉందంట. ఫస్ట్ ఆ టీ ఆకులు తయారు చేసినవి కన్నా దాన్ని చూసుకున్న తర్వాత ఆయన మనకి ఎక్స్ప్లెయిన్ చేస్తామని చెప్పినారు. ఒకసారి చూస్తే లెజెండరీ ఆర్గానిక్స్ ఆఫ్ టీ అంట. చూడండి ఒకసారి. స్టోరీ బిగినింగ్స్ ఈయన ఎస్టాబ్లిష్ చేసినది ఇది. ఓకే, టైం వేస్ట్ చేయను. ఇదంతా తొందరగా చూసేయండి. ఇది చూసిన తర్వాత ఆయన ఎక్స్ప్లెయిన్ చేస్తాడు క్లియర్గా. ఇంకా నాకు తెలియని విషయాలు కూడా చెప్తాడు. ఇది కావాల్సింటే మళ్ళీ నేను చదివి మీకు ఎక్స్ప్లెయిన్ చేస్తాను క్లియర్గా. ఏమీని షార్ట్కట్లో మీకు ఎక్స్ప్లెయిన్ చేస్తాను నేను. ద బోస్టన్ టీ ఆఫ్ పార్టీ అంట. టీ ఫ్యాక్టరీ ఇక్కడ ఒకటే ఉన్నాయి, ఇంకా ఎక్కువ ఉన్నాయా? మొత్తం టీ ఫ్యాక్టరీ మొత్తం 2 ఉన్నాయంట. అందులో ఒకదానికి మేము వచ్చినాము. బెంచ్ మార్క్ దొడ్డపేట ఫ్యాక్టరీ అంట. దొడ్డపేట టీ ఫ్యాక్టరీ అంటే మేము వచ్చిన ప్లేస్ వచ్చి దొడ్డపేట టీ ఫ్యాక్టరీ. ఒకసారి వ్యూ అంతా చూసుకోండి ఒకసారి. కిందకి వెళ్తున్నాం. ఇంకా ఇక్కడ తయారయ్యే విధానము, దాన్ని కటింగ్ చేసే విధానము మొత్తం ఒకసారి చూద్దాము. అలా ఎక్స్ప్లెయిన్ చేసినా కదా ఒకసారి మనకి పైన. అదేవిధంగా మనం చూస్తూ వెళ్దాం నీట్గా క్లీన్గా. ఈరోజు మెయింటెనెన్స్ అంట, మొత్తం క్లీన్ చేస్తున్నారు ఈ ఫ్యాక్టరీలో. చూస్తూ వెళ్దాం మనం ఒకసారి. ఇక్కడ కింద చూడండి ఒకసారి తెలుస్తుంది. ఆ స్మెల్ ఇక్కడికే బాగా తెలుస్తుంది. స్మెల్ చూడండి. ఆక్సైజ్ ఆకుల నుంచి ఫ్లాట్ ఆకులు తీసి కట్ చేసి దాని నుంచి వేట్ చేసి పంపిస్తాను. ఇది ఎంత మొత్తము అంతా క్లీన్ చేసినారు. లేకపోతే తెలిసింటుంది, క్లీన్గా తెలిసింటుంది. చూడండి ఒకసారి. ఇటు చూస్తే మిషన్లోకి వేసి క్లీన్ చేసి రోప్ చేస్తారు మొత్తము.
ఆకు మొత్తము మనం ఈరోజు మెయింటెనెన్స్ క్లీన్ చేస్తాం అంటే ఈరోజు మొత్తము క్లీన్ చేసే టైంలో వచ్చినాం, లేదంటే మొత్తం ఇదంతా వేసి కట్ చేసినప్పుడు తెలుస్తుంది. మొత్తం తీసుకొచ్చి ఇందులో వేస్తారనుకుంటా కదనా. ఇందులో సరే ఇందులో హీట్ చేసి తర్వాత దాంట్లో ఉన్న ఆకులు మొత్తం అటు సైడ్ వెళ్తాయి. అటు సైడ్ వెళ్ళి క్లీన్ అయ్యి అక్కడ టీ ఆకులు కట్ అయ్యి అక్కడ మనకి అప్పొడి లభిస్తుంది టీ ఆకులు. ఇంక ఇక్కడ చూస్తే ఈ టీ ఆకులు ఇక్కడ తెలుస్తా మనకి టీ పొడి ఇక్కడ వచ్చేస్తా చూడండి. ఇక్కడ అంతా ఫిల్టర్ అయ్యి ఇక్కడ వచ్చి తర్వాత మనకి ఇక్కడ వస్తా చూడండి. ఇక్కడ తెలుస్తాను చూడండి, కొద్దిగా నీట్గా కనిపిస్తాను చూడండి. ఇక్కడ మొత్తం కనిపిస్తుందా? ఇది చేసింది క్లీన్ చేసి అక్కడ పెట్టినారు చూడండి, అదే అనుకుంటా. ఇక్కడ చూడు కనిపిస్తుంది, క్లియర్గా కనిపిస్తుంది చూడండి. టీ పొడి కొద్దిగా కనిపిస్తాను చూడండి. ఇక్కడ అంతా కట్ అయ్యి వస్తుంది అంతా, నాకు తెలిసి మొత్తం అదంతా. నెక్స్ట్ దాంట్లో మిగిలిన ఆ పౌడర్ని కానీ జల్లు బట్టి మిగిలిన లాస్ట్ మొత్తానికి మనకి టీ పొడి బాగా కట్ అయ్యి ఇక్కడ జల్లు బట్టి ఇక్కడ వచ్చేస్తా చూడండి. దాంట్లో వేస్టేజ్ ఒక పక్క, వచ్చే టీ పొడి ఒక పక్క నీట్గా వచ్చేస్తుంది. ఇక్కడ చూడండి, మామూలుగా మనం ఇండ్లలో మన ఊర్లో ఉన్నట్లు మిర్చి కన్నా పౌడర్ చేసినట్టు ఆ విధంగా ఉంది చూడండి. అది ఒకసారి ఆ విధంగా ఉంది. దాంట్లో ఇంకా నెక్స్ట్ ఏం చేస్తారు, దాంట్లో ఇంకా కట్ చేసి దాన్ని మొత్తం పౌడర్ చేస్తారు అనుకుంటా దాంట్లో. ఇది మొత్తానికి చూడండి, ఇక్కడ టీ ఫ్యాక్టరీలో ఈ విధంగా మొత్తం తయారయ్యి ఇక్కడ సంచులు ప్యాకేజ్ చేసినారు చూడండి. అక్కడ ప్యాక్ చేసి మొత్తం అక్కడ వేసినారు, మొత్తం అక్కడ పెట్టుకుని అక్కడ నుంచి మనకి హోమ్ వుడ్ టీ అంట చూడు. దాంట్లోంచి బ్రాంచెస్ కూడా వీళ్ళు ఆ బ్రాంచెస్ స్టార్ట్ చేసుకున్నారు మొత్తం చూడండి. అంతా చూసి కిందకి అయితే వచ్చేసినాం మనం. ఇంకా బయటకు వెళ్తాం అంతే. శాంపుల్స్ ఇక్కడ మనకి శాంపుల్స్ ఇస్తారు, ఫ్లేవర్స్ ఒకసారి చూడొచ్చు మనము. థ్యాంక్ యూ సో మచ్. చూడండి సూపర్గా ఉంది, చాలా టేస్టీగా ఉంది. అసలు మనం చూసినలేమో చాలా టేస్టీగా ఉంది. ఒకసారి చూడండి ఎంత న్యాచురల్గా ఉంది చూడండి. మన ఇళ్ళల్లో మనం పెట్టుకొని తీసుకున్నట్లుంది, కాకపోతే టేస్ట్ మాత్రం ఒక రేంజ్లో ఉంది. ఇది మా షాపింగ్లో పీపుల్ 5 రకాలు తీసుకున్నాము, చాక్లెట్ తీసుకున్నాము. తెలుగు కాంప్లిమెంట్ అంటే ఒకటి కాదు, 4 కేజీ వల్ల 4 కేజీ 300 శాంపుల్ కాంప్లిమెంట్ ఒకటి ఇచ్చారు కదా, 4 కేజీ శాంపుల్. ఎంత పడుతుంది కదా బాక్స్? ఇది 1500 ఎవ్రీథింగ్ మిక్సింగ్ 32 వెరైటీస్. ఇట్స్ స్మాల్ బాక్స్. Doddapeta tea. Board disco. The process of tea manufacture consists of several stages. The first stage is withering, which means the removal of moisture. The leaf is spread on the withering troughs. Explain this. And high velocity fans blow air through the leaves, whereby 30% of moisture is removed. The withered leaf is then passed through a tube to the rotor vane below. The rotor vane is a machine which crushes and squeezes the leaf. The leaf coming out of the rotor vane then enters the CTC machines
CTC means cutting, turning and curling. These machines, which are 5 in number, have sharp rollers on them. They cut, turn and curl the leaf while it passes through them. After the CTC, the leaf enters the Ooty, which imparts heaviness to the tea while the tea rubs on its surface while passing through it. The tea then enters the oxidation area where it is collected in stainless steel trays and allowed to remain there for almost an hour. During oxidation, the enzymes in the tea react with the oxygen in the atmosphere and changes in color and smell take place. The green colored tea assumes a copper red color and a fragrant smell also develops. After these changes, the tea enters the dryer. In the dryer, the tea is dried using hot air produced by a heater. Tea drying takes almost 16 minutes. After the tea is dried, it assumes a black color as seen in the market. The last 3 stages are cleaning, grading and packing. The fiber in the tea, which comes from the leaf stalk, is removed with the fiber mat. The teas are later graded according to size in a grader. There is a leaf grader and dust grader. The teas are later packed and sent for sale. The factory has for sale different types of teas. There are regular, strong, medium and light teas. Flavored teas like cardamom, chocolate, lemon, ginger, Earl Grey. Green tea, which is highly recommended for reducing cholesterol and lowering BP, is also available. White tea, which is made from the buds of the tea leaf.